이제 이번 시간에는 포플딜라이트를 심어 볼 거에요 꽃이 물들면 정말 예쁜 거잖아요 포플딜라이트는 너무 황홀한 색감이에요 진짜로 예쁘더라구요 우리집에 있는데 이건 색깔이 정말 예쁘게 들어요 이 꽃이도 잘 되고 이 꽃이도 잘 되고 수만의 꽃들은 씹는 것도 편하게 심어져요 제가 이런 걸 좋아해요 여기 싹 쌓여가지고 부케같이 둥글둥글 하면서 이런 것들 정말 좋아해요 서벅하니 있는 거 서벅하니 아 예쁘다 아 예쁘다 그냥 예뻐 퍼플딜라이트 일단은 명찰을 달고 있어요 예쁘죠? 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 엄청 예뻐요 죄송합니다 Ликctions 너무 쉬닌 알았나요? pl